హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టీవీ రిపేర్ ఎక్స్పర్ట్ తెలుగు యూట్యూబ్ ఛానల్. ఇవాళ మనకి రిపేర్కి ఇచ్చిన టీవీ ifflalcon 55K2A. కస్టమర్ అయితే మాట అయితే పడుతుంది, పిక్చర్ రావట్లేదని ఇచ్చారు. చెక్ చేద్దాం. ఓకే, బ్యాక్ లైట్ అయితే ఆన్ అవుతుంది. ఓకే, ఇది ప్యానల్ రిలేటెడ్ ఇష్యూ కాబట్టి డైరెక్ట్గా టీకాన్ సప్లైస్ అన్నీ కూడా చెక్ చేసే ప్రయత్నం చేద్దాం. టీకాన్ సప్లైస్ అయిన VGL, VDD, VGH వోల్టేజ్లు మనం చెక్ చేసే ప్రయత్నం చేస్తున్నాను. VGL వోల్టేజ్ ఓకే, VDD ఓకే, VGH వచ్చేసరికి 27 వోల్టేజ్ రావాల్సింది 11.3 వస్తుంది. సో వోల్టేజ్ అనేది డ్రాప్ అయింది. సో ఇప్పుడు మనం ఏం చేద్దామంటే టీకాన్ బోర్డు నుంచి స్క్రీన్కి కనెక్ట్ చేయబడ్డ TFT కేబుల్ని డిస్కనెక్ట్ చేసేద్దాం. ముందుగా రైట్ సైడ్ ఉన్న TFT కేబుల్ని డిస్కనెక్ట్ చేసి వోల్టేజ్లు చెక్ చేసే ప్రయత్నం చేస్తాను. ఓకే, సెట్ స్టాండ్ బై రిలీజ్ చేశాను. మనకి VGH వోల్టేజ్ అనేది డ్రాపింగ్ కనబడింది కాబట్టి మీటర్ ప్రోబ్ని డైరెక్ట్గా VGH పాయింట్ మీద పెట్టి వోల్టేజ్ చెక్ చేసే ప్రయత్నం చేస్తున్నాను. ఓకే, 27.5. ఎప్పుడైతే రైట్ సైడ్ ఉన్న TFT కేబుల్ డిస్కనెక్ట్ చేశానో ఇక్కడ వోల్టేజ్ అనేది అక్కడ ఎంతైతే రావాలో అక్కడ పర్ఫెక్ట్గా రావడం జరిగింది. సో దీన్ని బట్టి మనం ఏం చేసుకోవాలంటే రైట్ సైడ్ అనేది షార్టేజ్ ఉందని అర్థం చేసుకోవాలి. ఇక్కడ పిక్చర్ చూసినట్టయితే ఆఫ్ స్క్రీన్ అనేది పర్ఫెక్ట్గా వచ్చేసింది. ఫుల్ స్క్రీన్ వచ్చేలాగా దీన్ని రిపేర్ చేసే ముందు ఈ ప్రాబ్లం రిలేటెడ్గా కొంత సబ్జెక్ట్ అనేది మీతో షేర్ చేస్తాను. వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. ఈ డయాగ్రామ్లో చూసినట్లయితే లెఫ్ట్ సైడ్ స్క్రీను, కాఫ్, PCB, మధ్యలో TFT కేబుల్ అండ్ టీకాను, రైట్ సైడ్ వచ్చేసరికి స్క్రీను, కాఫ్, డైరెక్ట్ టీకాన్ బోర్డు. యారో మార్క్లో TFT కేబుల్ ఇన్సర్ట్ చేస్తాం. దాని గుండగా లాస్ట్ కాఫ్, సోర్స్ కాఫ్ ద్వారా VGH, VGL ట్రావెల్ అవుతాయి. అలాగే రైట్ సైడ్ కూడా సేమ్ ఫండమెంటల్. మనం ఇక్కడ TFT కేబుల్ ఇన్సర్ట్ చేస్తాం. లాస్ట్ కాఫ్ ఉండగా VGH, VGL వీకామ్లో ట్రావెల్ అవుతాయి. స్క్రీన్ అనేది 3 లేయర్ల సమూహం. TFT కెపాసిటర్, లిక్విడ్ క్రిస్టల్, కలర్ ఫిల్టర్. ఈ 3 లేయర్స్ను కూడా కలుపుతూ కలర్ ఫిల్టర్ పైన ఒక ట్రాన్స్పరెంట్ గ్లాస్, TFT కెపాసిటర్ కింద ఒక ట్రాన్స్పరెంట్ గ్లాస్, రెండు కూడా ఈ 3 లేయర్స్ని కలుపుతూ లాక్ చేయబడతాయి. ఇంకొక విషయం ఏంటంటే ఈ TFT కెపాసిటర్ ఏదైతే ఉందో దీనికే మనం టీకాన్ నుంచి వచ్చిన సప్లైస్ అన్నీ కూడా వెళ్ళబడతాయి. దాని ద్వారా మనకి పిక్చర్ అనేది విజిబుల్ అవుతుంది. అలాగే TFT కింద వర్టికల్ పోలరైజర్ ఫిల్టర్ అనేది ఉండబడుతుంది. కలర్ ఫిల్టర్ పైన హారిజంటల్ పోలరైజర్ ఫిల్టర్ ఉంటుంది. ఇవి మనకి పిక్చర్ విజిబుల్ చేయడానికి దోహదపడతాయి. ఈ వీడియో చూస్తున్న వాళ్ళకి స్క్రీన్ గురించి ఒక అవగాహన అయితే వచ్చింది అనుకుంటున్నాను. ఇక మన సబ్జెక్ట్లోకి వస్తే మనకి రిపేర్కి వచ్చిన ఈ స్క్రీన్ని రైట్ సైడ్ కనుక నేను మైక్రోస్కోప్తో చూశాను. VGH, VGL ట్రావెల్ అయ్యే ట్రాక్స్ మొత్తం కూడా షార్ట్ అవ్వడం గమనించాను. ఇవి షార్ట్ అవ్వడానికి కారణం ఏంటంటే లిక్విడ్ క్రిస్టల్ పైన ఉన్న గ్లాసు, TFT ఉన్న గ్లాసు రెండు శాండ్విచ్ ప్రాసెస్లో మేకింగ్ ప్రాసెస్లో ప్రికాషన్స్ తీసుకోవడం వల్ల తేమ అనేది ఉండిపోయింది. ఆ తేమ అనేది ఫంగస్ కింద రీక్రియేట్ అయ్యి ఈ ట్రాక్స్ షార్ట్ అవ్వడానికి దోహదపడింది. సో మనం గ్లాస్ లోపల జరిగే ఈ షార్ట్ని మనం తీయలేం కాబట్టి యాస్టేజ్గా దీని ఒరిజినల్ పొజిషన్లో గ్లాస్ని కూర్చోబెట్టి VGH, VGL వీకామ్లు వెళ్ళే వోల్టేజ్ని రైట్ సైడ్ వెళ్లకుండా చేస్తే 100 to 100% ఫుల్ పిక్చర్ అనేది ఓపెన్ అవుతుంది. లెఫ్ట్ సైడ్ సోర్స్ కాఫ్ ద్వారా VGH, వీకామ్ వెళ్ళడం వల్ల స్క్రీన్ అయితే ఆన్ అవుతుంది. సో డేటా అనేది మిస్ అవ్వడం వల్ల రైట్ సైడ్ అనేది పిక్చర్ రాదు కాబట్టి ఓన్లీ వోల్టేజ్ వరకు ఆపేసి డేటాని యాస్టేజ్గా మనం ఇచ్చినట్లయితే ఫుల్ పిక్చర్ అనేది ఓపెన్ అవుతుంది. TFT కేబుల్ ఇన్సర్ట్ చేసినప్పుడు యాస్టేజ్కి టీకాన్లోంచి VGH, VGL వీకామ్లు మళ్ళీ రైట్ సైడ్ కాఫ్లోకి వెళ్ళిపోతాయి కాబట్టి అప్పుడు షార్టేజ్ ఉండబట్టి మళ్ళీ వోల్టేజ్లు డ్రాప్ అయిపోతాయి. కాబట్టి నేను ఒక టేప్ సహాయంతో ఆ VGH, వీకామ్, CKV1, CKV2 ట్రాక్స్ మొత్తాన్ని కూడా టేప్ సహాయంతో ఈ TFT స్ట్రిప్లో బ్లాక్ చేస్తాను. మిగిలిన డేటా అంతా కూడా యాస్టేజ్గా టీకాల్లోంచి స్క్రీన్లోకి వెళ్ళడం వల్ల ఫుల్ పిక్చర్ ఓపెన్ అవుతుంది. ఓన్లీ వోల్టేజ్ ట్రాక్స్ వరకే షార్ట్ అయినాయి. గామా సిగ్నల్స్ తీసుకోవడానికి స్క్రీన్ అనేది బాగానే ఉంది. ఆ ట్రాక్స్ వచ్చి ఎటువంటి షార్ట్ అనేది అవ్వలేదు. టేప్ ఎలాగో వేసాం కాబట్టి సెట్ అంతా ఆన్ చేసి పిక్చర్ ఎలా వస్తుందో చూద్దాం. పిక్చర్ చూసే ముందు VGH వోల్టేజ్ చూద్దాం. ఆన్ చేసినప్పుడు VGH వోల్టేజ్ అయితే పర్ఫెక్ట్గా వచ్చింది. 2 స్ట్రిప్స్ పెట్టినా సరే అది కూడా ఎందుకు వచ్చింది, మనం VGH, VGLని వోల్టేజ్ని టీకాల్ నుంచి సోర్స్ కాపులకు వెళ్లకుండా చేసాం కాబట్టి.
2 టీఎఫ్టీ స్ట్రిప్స్ని మన టీకాన్ నుంచి స్కాలర్ బోర్డ్కి పెట్టినప్పటికీ బ్లాంక్ రాకుండా ఫుల్ పిక్చర్ ఓపెన్ అయింది. ఫుల్ పిక్చర్ ఎందుకు ఓపెన్ అయింది? రైట్ సైడ్లో ఆల్రెడీ గ్లాస్ లోపల షార్టేజ్ ఉంది. ఆ షార్టేజ్ ఉన్న ట్రాక్స్కి మనం సప్లై వెళ్ళకుండా టేప్ ద్వారా మనం బ్లాక్ చేయబట్టి ఫుల్ పిక్చర్ అనేది ఓపెన్ అయింది. ఇక మనం బ్యాక్ డోర్ అంతా బిగించేసి టెస్టింగ్లో పెట్టే ప్రాసెస్ చేద్దాం. ఓకే, టెస్టింగ్లో పెట్టాను. పిక్చర్ అంతా 100% ఓకే. దీని ప్రాబ్లం వల్ల గ్లాస్ లోపల యాంటీ ఫంగల్ వల్ల దీని యొక్క VGH, VGL, VCOM అండ్ CK1, CKV ట్రాక్స్ అనేది కాఫ్లోంచి వెళ్ళే ట్రాక్స్ మొత్తం కూడా గ్లాస్ లోపల షార్టేజ్ అవడం వల్ల మనకి టీకాన్ లోపల సప్లైస్ అన్నీ పడిపోయినాయి. దానివల్ల మనకి బ్లాంక్ వచ్చింది. మనం ఈ రైట్ సైడ్ సోర్స్ కాఫ్లోకి వెళ్ళే సప్లైని VGH, VCOMని టేప్ ద్వారా మనం బ్లాక్ చేసాం. సో లెఫ్ట్ సైడ్ ఆల్రెడీ స్క్రీన్కి కావాల్సిన సప్లై అనేది వెళ్ళడం వల్ల పిక్చర్ అనేది యాస్టేజ్గా పాత పొజిషన్లో పిక్చర్ అనేది రావడం జరిగింది. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. ఇలాంటి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.